안녕하세요. 불꽃 야구에서 열심히 덕아웃을 지키고 있는 송승준 선수입니다. 제가 평소에 코골이도 좀 심하고 제일 심각한 거는 수면 무호흡증이 좀 많이 심한데 평소에 병원을 좀 다니면서 좀 검사도 받고 했었는데 진척이 별로 없었어요. 근데 이번에 이게 코엠핑 이비인후과에서 전문 수면센터가 있다는 얘기를 듣고 여기 와서 좀 디테일하게 검사도 해보고 좀 원인이 뭔지 좀 파악하러 왔습니다. 안녕하세요. 안녕하십니까. 앉으시고. 송승준 선수 제가 너무 팬인데 너무 잘 오셨고요. 송승준 선수 평상시에 숨 쉴 때는 어떻습니까? 숨 괜찮으십니까? 조금 네. 아무래도 운동을 조금씩 하니까 러닝 뛸 때 저희가 네. 뭐 쉬는 거 말고 네. 그냥 조금 숨 쉴 때는 좀 숨이 차다는 생각 그렇게 많이 못 하는데 잠을 잘 때 똑바로 누워서 자면 조금 숨쉬기가 힘들다라는 생각이 조금 들어서 제가 요즘에 옆으로 자거든요. 아무래도 제가 투수 출신이다 보니까 어깨가 오른쪽이 조금 안 좋다 보니 오른쪽으로 자면 좀 어깨가 눌리고 그래서 왼쪽으로 좀 잘 때는 그나마 조금 수면을 조금 잘 취할 수 있는 것 같아요. 맞습니다. 일단 우리 송승준 선수 들어오기 전에 먼저 CT를 찍었는데 저희가 CT를 한번 좀 설명을 드릴게요. 우리 송승준 선수 여기 CT인데 자 우리가 코만 찍은 거예요. 코만 찍은 건데 보게 되면 여기 송승준 선수 여기 눈입니다. 눈이고 여기 가운데 코고 여기 오른쪽 콧구멍 왼쪽 콧구멍이고 우리가 보통 일반 사람들이랑 비교해서 한번 제가 설명을 드리면 보통 사람들은 이렇게 눈이 있고 가운데 코가 있으면 여기 가운데 있는 걸 비중격이라고 해요. 여기 일자로 있어야 돼요. 근데 우리 송승준 선수는 가다가 보면 확 꺾여 있어요. 여기 비중격 망곡증이에요. 이게 아마 송승준 선수가 막 외상 같은 게 있었을 거예요. 제가 공을 옛날에 심하게 맞아서 이게 약간 좀 이렇게 훅 들어갔댔어요. 그래서 한쪽이 비염이나 이런 걸리면 조금 숨쉬기 힘들다고 그때 의사 선생님 그러셨어요. 오른쪽이 지금 확실히 안 좋거든요. 이 오른쪽이 확실히 좀 많이 좁아졌대가지고. 그래서 이게 아마 그때 생긴 외상 때문에 비중격 망곡증이 생긴 거고 그러다 보니까 코로 숨쉬기가 불편하고 코로 좁으니까 이것도 코골이의 한 원인이 되고 수면 무호흡의 한 원인이 되는 거거든요. 그래서 일단 코는 구조적으로 외상으로 인해 생긴 비중격 망곡증으로 오른쪽이 좁아져 있다 보니까 코막힘도 생기고 코골이 수면 무호흡도 생길 수 있는 구조다. 근데 우리가 코골이랑 수면 무호흡은 코만 보는 게 아니라 우리가 목도 봐야 되거든요. 그래서 코는 이렇게 좀 상태가 조금 안 좋다는 걸 우리가 알게 됐고 목도 제가 한번 진찰을 해볼게요. 그래서 한번 앉아봅시다. 목도 제가 편도가 자주 부어가지고 편도 선염이 자주 걸리고 그래요? 후두염도 자주 걸리고 그것도 안 좋은 건데 코골이에는 안 좋은 건 다 들고 있습니다. 일단은 혀를 한번 내밀어볼게요. 하고 우리 연습 한번 볼게요. 편하게 숫자 2라고 생각하고 2 해볼까요? 2 그렇게 한번 검사해 볼게요. 자 이제 숫자 2 해볼까요? 자 보시게 되면 우리 송승준 선수 이게 혀고 여기 목젖입니다. 목젖인데 제가 2 하세요 하면 일부러 제가 목을 당긴 거예요. 당기면 목 안에 구멍이 이렇게 넓어지는데 일을 안 하고 평상시 가만히 이렇게 누워있다 똑바로 누워있다 생각하면 목젖이 다 덮여버리는 거예요. 이게 여기서 좀 다 덮여 있는 거거든요. 이것도 코골이 특히 똑바로 누워 잘 때 무호흡의 가장 큰 원인이에요. 그래서 똑바로 놓으면 이게 뭔가 이게 좀 접히는 느낌. 맞아요. 그래서 일단은 우리 송승준 선수 같은 경우에는 코골이랑 수면 무호흡이 있을 것 같거든요. 있을 것 같은데 정말 이게 치료가 필요한 정도인지 치료가 필요하다면 이게 어떻게 치료하는 게 좋을지 이런 거를 보려면 우리가 수면 다원 검사라는 거예요. 요거는 하루 저희 병원에서 주무실 거예요. 주무시면서 뭐 머리에도 붙이고 코에도 붙이고 뭐 손발에도 붙이고 좀 불편하게 잘 거예요. 불편하게 자서 일단 우리가 수면에 대한 정확한 평가를 해볼 거거든요. 그래서 그 검사를 해보고 저희가 내일 아침에 검사 결과 나오면 제가 판독을 해서 한 번 더 제 검사 결과 설명드리면서 어떻게 하는 게 좋을지 송승준 선수한테 제가 권유를 드릴 거거든요. 그래서 일단 오늘 조금 불편하시겠지만 저희 병원 수면 다원 검사실에서 하루 주무시면서 그렇게 검사를 해보도록 하겠습니다. 알겠습니다. 알겠습니다. 감사합니다. 예.
시간당 15에서 30회 모으고 있는 사람들은 중등도에 시간당 30회가 넘는 사람들은 이건 좀 심하다 해서 보더라고 하는데 우리 송순준 선수는 어제 높다 그랬죠? 진짜요?